মাতো মিয়া, মাতো, ভাবির বাড়ি আইয়া তুমার অত এষ্টি নিষ্টি কিতা? মন্তাজ ভাই, কামটা বালা করে না রে বা। কিতা? মন্তাজ ভাই, বন্ধ করো রে বাবলা ইতা। কওছাইন তুমি, আমার জামাই আইলে আমি কুন জুয়াবটা দিমু? জামাই আইলে তুমি জুয়াব দেওয়া লাগতো না, যা জুয়াব দেওয়া লাগে আমি দিমু, কারণ তুমার জামাইয়ে আমারে সন্দেহ করে না, আমারে বিশ্বাস করে। তুমি আমারে ভাই বানাইছো, ধর্মর ভাই, আমিও ধর্মর ভাবি বানাইছি। তুমার জামাইয়ে বালা লাইলা বুঝি, অইলে গিয়া ইয়া বেড়াছেড়া করে, অত বেশি বেশি অক না বেটা। ও বা, তুমার একলা ধর্মর ভাবি নায়, আমারেও ধর্মর ভাবি বানাইছইন। ও হুনো, তার মাথা একবারে গেছে গি, তারে বুলে ধর্মর ভাবি বানাইছে, কিতা করছে, নিয়েছ কিতা? এই, ইখানো কিতা? এ রে, হ্যাঁ? আমি কই, এ রে, মনাই, আমি কই, আমি কই, এই বুড়া নানি, কতদিন বাদে বাদে দেখি আইয়া নানি খালি ভাবির লগে ভিড়তো চায়। আমি কিন্তু তারে ফলো কররাম, হে বুঝের না। ও আজকে আতে নাতে দেখি এই, তোর মুখ বন্ধ কর, মন্তাজ আলীর মুখ বন্ধ কর। এ, কিতা অইছে গো সাবাদা? আমি ইতা কুন্তা জানি না। তুমি কুন্তা না জানলে এই বনি ঘরর মাঝে, ঘরর দুয়ারর সামনে আরো বেটা বান্ধা। তুমি জানো না, ইতা কিতা মাতিতায়? তুমি ইতা কিতা মাতরায় ইয়া উল্টা পাল্টা? আমি ইতা বিষয়ে কুন্তাও জানি না, তুমি তাইনরে জিকা করো। ও মনাই, আমি কইরাম, তুই আমার কথা বুঝ, তুই ভাবির লগে খানোখা তর্কাতর্কি করিস না, জারাজুরি করিস না। আমার কথা তো বুঝতে চেষ্টা করতে নানি, ন কিলা কিলা ফেসকি খাইছি আমি বালাইলা নানি, সারমর্ম কইলে বুঝবে, তো বাদে দেখবে না মতিরে আরো চাইরটা দিবে তুই গালো। ধুর মিয়া, মুখ বন্ধ কর, বেশি একবারে হুয়াগো উঠরে, হুয়াগো উঠরে গুন্দি দুটিয়া রাখি যায়। সাবানা, কিতা বিষয়? হ্যাঁ? কিতা বিষয় আমারে কওছাইন, ঘটনা কিতা? তুমি কিতা মন্তাজ আলীরে কইছো নি, মতি বেটায় কিতা তুমার ডিস্টার্ব করার, হগিয়া ইয়া বান্ধিতো বেটারে? আরে গো, তুমি বন্ধ করো। আমি মন্তাজ ভাইরে ইতা সম্বন্ধে কুন্তাও কইছি না। আর আমি কেনে কইমু? মতি ভাইয়ে কিতা আমারে কুনু ডিস্টার্ব কররা নি যে আমি তানর টান বিচার দিতাম? ও মনাই বন্ধু, দেখছত নি মন্তাজে আমারে কিতা করছে? বালা করছি, আর রাজা দিতে, যা তোরে দিতাম, তুই আমার বন্ধুর বললে যেমনে মারবো সব কিছু বাড়ি ভিতর। কিতা করতা? ও যে আমার যে বউর যে মানিক, যে মাররে আমার বাড়ির সামনে তোর বউরে কুন্তা কইছে, এ লুচ্চা, এ লুচ্চা, তুই কত নম্বর মানুষ আমার তো জানা আছে, তুই যা গি। আচ্ছা, আমি তোরে দেখ। না, না, যাই, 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 যাই। এই, বান খুল, বান খুল। ছি, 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 বাড়িতে আইতে না আইতে, আইতে না আইতে, কিতা লাগে? বাবা, যাও, সাই, হুনো। তুমি তো টোটালি আমার বাড়িত আইও না। আমার লাগি কুনু দরকার থাকলে বাজারহাটো যাইবে। কিতা? ও ভাই। তুমার কিতা করতা? দূর, আমি কুন্তা জানি না। বান দিয়ে দে। এই, না, না। দা, দা, কই গেল? সঞ্জনা, সঞ্জনা, সঞ্জনা। কই গেল? শয়তান অইছে। আজকে পাইলে গো বুড়ি দেওয়ানি, তুমারে I love you কইয়া হইতো আমি। সঞ্জনা, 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 সঞ্জনা। কই গেল? ও, আড়া, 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 আড়া। আও, আও, আও। মজা দেখাই, মা। I love you, Sanjana. ডরাই গেছো নি? ডরাইবা, আমি তুমারে তো কইয়াও পাইরাম না, তো তুমি কই আছলায়? এ বেটা পাগল, তোর কুনু খাইয়া কাম নাই নি? খালি আমার পিছে থাকস। না, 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 আমার আর খাইয়া কুনু কাম নাই, অউ একটাউ কাম। পয়লা তুমারে পটাইমু, এর বাদে তুমারে পটাইয়াম নানি, তুমার লগে পিরিত করিয়া তুমারে বিয়া করমু। এর বাদে বিয়া বাদে না হানিমুনো যাইমু, হানিমুন থাকি নানি ফুরিতে এগু লই আইমু। যা মাতিস, আর মাতিস না, নাইলে একটা থাপ্পড় দিমু। হাছা নি? আমি তোরে I love you কইছি, যে জাগাত তুই আমারে I love you কইয়া একটা ফুল দেওয়ার কথা, গোলাপ ফুল, নাইলে একটা লাল জবা ফুল দেওয়ার কথা, তুই করি আমারে থাবা মারি দিবে, কত বড় সাবস। এ বেটা, I love you ছাড়া কিচ্ছু চিনস না নি? না, আর কুনতা চিনি না। তবে ওগুর বাংলা চিনি, হ্যাঁ। I love your Bangla অইলো গি, আমি তোমাকে ভালোবাসি। দম ল, আইজকে আব্বারে কইয়া এমন পিটা খাওয়াইমু, তোর I love you বার করবো। কি অইলো, তোর বাপকে ওরম জানালি নি? ও বাট্টিরে যদি আমি ওলা ধরি না নি, এক হাজার মারি মারলিতে পারমু। কুনতা করতে পারতো না। হাছা কইরে নি, মনে রাখিস। মনে তো থাকবো। আচ্ছা, আমিও দেখিলাইমু নে, তোর বাপে কিতা করতা পারইন। এক কাজ করো, অনো থাকো, আমি আব্বারে লই আই। উবাও তে, বাদে যাইবায়। আরো তুমারে কিছু প্রশ্ন করমু, প্রশ্নর উত্তর দিয়া যাও। ওই, ওই, আমার তো খাইয়া কাম নাই, তুমার মতো পাগলর লগে আজাইরা ফেসাল করতাম। এ সঞ্জনা, এ সঞ্জনা। আমারে বানাইলে সঞ্জনা, পিরিতের পাগল। যাগো সঞ্জনা, তুই আমার পিরিতে হাবুডুবু খাইবে। এ সময় তুই আমারে পাইতে না, আমিও তোর লাখান বাপ ধরমু, দেখবে নে। ঠিক বালা ভাই, মহিলাকে এক জায়গায় বাপ ধরমু, আর কুনতাও নাই। অত বড় সাহস, তুমারে বাইন্দা ফিটাইছে। আও, আও চাই, আমার নাম কইছিলে না নি? আটক। ওই, ওই না, বাড়াও, বাড়াও চাই। হেগুরে? হেগুরে, হেগুরে মানে না, ওই যাও। আও। কিতা? ওবা, কার অত বড় সাহস অইছে? মতইর বাপরে বাইন্দা ফিটছে। মতি ভাইর বাপরে বাইন্দা ফিটছে। কার অত বড় সাহস? এই, এই, না, খাড়া আছে। কিতা বা, ফুয়া লইয়া আইছো না কিতা মাইরো? মারিত আইছি না। বিষয়টা কিতা আমার ফুয়া জানতো আইছে। ওই চাচা, বিষয়টা আমি জানার লাগি আইছি। আপনার বাড়িত আমার বাপরে বাইন্দা ফিটলো কিতা? বিষয়টা কউক্কা চাই। ইয়াল্লা রে মতইতিয়ার। আমি রে বাবা ওই বুঝছস নি, ইতা বিষয় জানি না। তুই তো জানোস যে মন্তাজ ভাই আর তোর বাপ আমার বাড়িত আইন, আমি থাকলেও তারা থাকইন, না থাকলেও তারা থাকইন। ইখানো আমার বউয়ে চাও দে, পান উন দে, তারা খাইন, বইন, আড্ডা দে। অখন কথার লগে কথা অইলো কিয়া, আমি বাড়িত থাকি, বাজার থাকি আইছি, আইয়া দেখি তোর বাপ অখানো বান্ধা। তোর বাপ ইখানো বান্ধা দেখিও আমি কইলাম রে কিতা বিষয়, অখন দেখি মন্তাজে তুতা বাড়িয়ার, হে কর মতি ভাইরে বান্ধিলাইছি। আমার বউরে বুলে কিতা ডিস্টার্ব করছে, কিতা কও? তুমারে কিতা হাছাউ মতি ভাইয়ে ডিস্টার্ব করছে? না, না, না রে বাবা, আমারে কুনু ডিস্টার্ব করছইন না। ইতা সবতা এইনে কিতা বুঝছি, বুঝছি, আরে, মন্তাজে, মন্তাজে, তুই মন্তাজর বাড়িত যা। ইতা বিষয় আমরা জানি না রে ফুত। বাবা, হুনো, মন্তাজর বাড়ি পরে যাইমু। কিন্তু আমার প্রশ্ন অইলো কিতা, তুমার বাড়িত অত বড় ঘটনা ঘটলো, হ্যাঁ? কিগুর এমন বড় ফাটা অইছে? আমার বাপরে ধইরা অনো আস্তে মারতে বেটা। আচ্ছা, আচ্ছা, ও ঘটনা কিতা কও খুলিয়া। হায় রে বাবা রে, ফুত রে, ভাই রে, আমি অত ঘটনা জানি না, পয়লা তো কইছি। আমি বাড়িত আছলাম না, ঘটনা স্পটো আছলাম না, বুঝছস নি? তুই মন্তাজর বাড়িত গিয়া জিকা কর। না, না, আমি মন্তাজর বাড়িত গিয়া জিকাইতাম না। ঘটনা ঘটছে তুমার বাড়িত। তুমি আমার প্রশ্নর উত্তর দেও। আরে বাবা, তুমি কুনতা করতে আরে বেটা, আমার তো বান্ধিলিছে বেটা। এরপরে পাও দি পারলাম না, পাও তো আর ভাঙছে না। পাও বান্ধা। এই যে হায়, কইলাম নি বেটা, আমি আইয়া দেখি মন্তাজে তোর বাপরে এক বাম উড়া দের, বুঝছস নি, বান্ধিয়া খুব বেশি মারে। খালি বাপ না। ওই, মারিলা। ই জীবনে রাখে কিতা করতাম? মন্তাজও আমারে বান্ধিয়া রাখছে। তুই মারতে নি, মারি দে, মারি দে। ও বাবা রে, রে ফুত রে, আমারে বদনামি করিও না, আমারে বিপদর মাঝে ফালাইও না। এমনে নিজর জ্বালায় জান বাঁচে না, তুমরা যদি বাপে আর ফুয়া মাইর করতে অয়, তুমরা আমার বাড়ির থাকি হরিয়া গিয়া মাইর করো। আর কিতা অইছে না অইছে, তুমরা মন্তাজর লগে গিয়া মাতো, বুঝছো নি? আর যদি নানি বিচার আচার বই ইতা লইয়া, আর যদি সায় সাক্ষী দেওয়া লাগে, আমার চকুর সামনে রে শুনো অকল, যতখান দেখছি অতখান কইমু, আমার বউয়েও যতখান দেখছে অতখান কইবো। কিতা কও, সাক্ষী দিবায় না নি? ওই, ওই। তুমার কথার উপরে আমি পুরাপুরি সন্তুষ্ট অইলাম না। তবে যাইমু, যদি মন্তাজ মিয়ারে পাই না, তাইনর বাড়িত গিয়া, বাকি তুকে তাই কুনা নই পাই না, আবার কিন্তু তুমার বাড়িত আইমু। আচ্ছা রে বাবা, যা, যা, যা। আটো, আটো, ভাই, না। আর গিয়া কিতা করতে? হে, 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 কইলো না, যাও। কাজের সময় কাজ করতে পারে না, বুঝছো নি, আমি কিতা কইছি? আচ্ছা রে বাবা, যা। তুমি কুনতা পারলা না নি গো করতায়? তোর বেটি, কুনু কামের না তুমি। খবরদার, কানর শাটার খুলিয়া হুনিয়া রাখো কিতা কইরাম। আমি বাড়িত না থাকলে কুনুগুরে আমার বাড়িত আর জাগা দিবায় না বইবার। কুনুগুরে যেগু আইবো গুরে খালি ফসা কথা। আমার দোষ কিতা? তুমি তো তুমার বন্ধু বান্ধবরে ঘরো আনো। তুমি যদি ঘরো আনতায় না, তে আজকে ইতা অয় না। অখানো লেখিয়া দিমু, মনাই মিয়ার বাড়িত পুরুষ এলাও নাই। বুঝছো না? কুকুর অইতে সাবধান লেখিয়া দিমু, কুত্তায় কামড়াইয়া মারবে। দেখো, তার কত বড় স্পর্ধা, কুন সাহসে তার ফুয়া লইয়া গিয়া মনাইর বাড়ি বিচার দে। ও মনাই, মনাই, ভাবি। কাকু। আমি মন্তাজ আলী, ও ভাই আও, ও ভাই আও। কিতা রে মন্তাজ? এ রে। কিতা? মতি কই আর তার ফুয়া কই? কেনে কিতা করতে? যে জিনিস করিয়া যার নানি, তুমারে যদি খুলিয়া কওয়াত লাগি নানি, তে বউত বড় বেঙ্গা লাগবো, যাতে আমার ভাবিও ফাঁসবা, তুমিও ফাঁসবায়, আর আমিও রিয়াই পাইতাম না, অখান কইয়া দিলাম ও। দূর মিয়া, কুনে আমরা বুঝিও না, আমরার গুরি বেলফ, এরে, তুমারে কে কইছে আমার বাড়িত আইতে? এই মুহূর্তে তুমি আমার বাড়ি থাকি বারইয়া যাও, বারইয়া যাও। ও বা, তুমি আমারে হুমকি টমকি দিও না, তুমার বাড়িত আওয়ার লাগি আমি ঠেকাত নাই, তার আগে অখান কও। মতি আর মতই কিতার লাগি আইলা, তারা বাপ ফুয়া তুমার গেছে কিতা নালিশ দিছে অখান তো আমারে বালাইলে খুলিয়া কইলাও। জানে মল্লান কইরা রে, কিতা যে করতাম রে। এমন এক বিপদর মাঝে পড়লাম, ইগিয়া আইয়া কয় তারে দিতাম জবাব, ইগিয়া আইয়া কয় তারে দিতাম জবাব। এরে, আমি ইতা বিষয় কুনু কিচ্ছু জানি না। সাফ কথা, বুঝছো নি? তুমি তো আমার বাড়ি ঘরো আইও না। ইতা বিষয় লইয়া আইয়া কুনু জাত মাত মাতি না, যাও। আমার বাড়ি থাকি যাওগি, দূর হও, I say get out. মনাই বন্ধু, তুই মাতিস না, ভাবি, তুমি বালায় বালায় কই দাও, মতই আর মতি, তারা বাপ ফুয়া আইয়া কিতা কইছে তুমা তানোর টাইন অখান তো আমারে কও, আমি নানি তারারে পেট্রোল লাগাইয়া জ্বালাইলিমু কইয়া দিলাম। ভাই রে ভাই, ইতা আমি জানি না। তুমা তান বিষয়, তুমি তাইন গিয়া জিকা করো। জানি না কইলে মানমু নি? আমারে রুশা কও কিতা করছে তারা? এরে মন্তাজ। কিতা? ও তুই করলে কিতা? কিতা করছে? ও করছস কিতা? কিতা করছে? তুই কার বউরে জারি দিরে? না, না। বউ কিতা তোর নি? না, আমার বউ কার? আমি মুখ ভরিয়া ভাবি। বউ কার? তোমার। তাইলে তুমি জারি মারবা কেনে আমার বউরে? ঘটনা হইছে মতিয়ে আর মতইয়ে। আমার কালা গল্লাটা লইয়া। এ না রে, কালা গল্লাটা লইয়া। বন্ধু, আমার কথা বুঝার চেষ্টা কর। না, না। তুমি আমার বউরে কি জারি মারলে? আমি ওখানে গিয়া হুনো তে, হুনো, আমার একবারে না রে, ইজ্জত নিলামে তুলিলার তারা বাপ ফুয়ায়। উঙ্গা কপা চত্বর। এ ভাই, হুনো, তারা বাপ ফুয়ায় তুলতা কিতা? ইজ্জত তো তুমি তাইন তুললিছো আমরা দুইজনর। তুই মাতস কেনে? এই, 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 ভাবি রে, তা কইস না। ভাবি আমার লগে মাততেও পারো নি। এই রে। আল্লার দোয়াই লাগে মন্তাজ ভাই, এবলা বারাও রে বাবাই বারতন, যে আলামত শুরু করছো তুমরা, আর জানে জারের না, ই খেসার খেসার। ওই, ওই, তুই বাড়ি যা। আর হুন, ইতা বিষয় লইয়া নানি আমার বাড়িত আইস না। শুনা ভাই, নুতর জনাবে সালাম। তুই লই যাইমু কি? আগে বুঝি যা বিষয়। তুই আমার কাছে বুঝতে। কেনে ও ভাবি, ওখানে কও, তুমি যা মারতে। ঘরে যা। যা না। হ্যাঁ? যা, তুই যা। ইয়াল্লা, আমি, বাবা, বাবা, ধাক্কা মারি মনে হয়, ধাক্কা মারি বার করিয়া দিছো। আর জুতা যে লইছি না, ওখানে শুক্রিয়া। জুতা যে লইছি। খবিস খান নবী, দেখ রে। আইজ দেখি এখন। এ চাঁদনি রে, আমার খাড়া আছে। কিতা অইছে চাচা? আর মাতিস না রে বাবা, মন্তাজর ফুয়াগে খালি আমার ফুড়িরে ডিস্টার্ব দে। অউ গেছলাম তার বাড়িত, গিয়া তারে পাইছি না। পাইতা কই? বেটা তো সারাদিন মনাই চাচার বাড়িত। বুঝছি, মন্তাজ কিবার মনাই মিয়ার বাড়িত থাকে, তার ফুয়া এগু কই? তার ফুয়া কিতা বাড়িত থাকে না নি? এরার কথা মাতিও না রে বা চাচা, দুই দিন বাদে বাদে ইতা নিখোঁজ অই যায়। নিখোঁজ অইলে অইতো না, আইজ যেনউ থাকইন না নি, তানরে তুকাইয়া বার করমু। ওবা, তাইলে এক কাজ করি, মনাই চাচার বাড়িত যাই। সাদ ভাই তো কইরা, আফজলর বাপরে মনাই চাচার বাড়িত গিয়া পাইমু। অয়, অয়, বাপ্পুর দুইওগু বিয়াদব, যাও গিয়া বানা দেওগি। ও বানা দিমু। দেখিছইন তোর ফুয়ার জুতা ইখান কি জাত? ও হো, ইখান তো দেখরাম প্লাস্টিক নায়, চামড়ার। আমার প্লাস্টিকর জুতা ইখান দরকার। বুঝলাম না বা, তুমি জুতা দি কিতা করতায়? জুতা দি অউ এগুরে ফিটতাম। ও বা, জুতা দি ফিটতায় কেনে? কিতার লাগি? ঝাড়ু দি বাড়ি দেও, জুতার দাম বেশি। তে চলো আব্বা, গিয়া ঝাড়ু একটা কিনি। দূর বেটি, ঝাড়ুর কিতা অভাব আছে নি? মনাইর বাড়িত গেলে ঝাড়ু এমনেউ পাইমু। ও চাচা, আর কিতা কুনু তথ্য দেওয়া লাগবে? না রে পুত, যাহা দিছো নানি, ধন্যবাদ, ওয়েলকাম। আমার গেছ থাকিও তুমারে ধন্যবাদ রে বাবা। আর তুমি দেওয়া লাগতো না, আমরা দিরাম, তুমি নেও। ও মাই, তুমি দিতায় নি কুনতা? আমি দিলে তো ইংলিশে কিচ্ছু দেওয়া লাগবো। আর ইংলিশে কাম নাই রে গো, আরে বেড়া সারা লাগাইবে। বাংলায় কইছি ধন্যবাদ, ওয়েলকাম, অউ পর্যন্ত থাকি যাও। ও বেটা পুত, যাওগি, কই যাইতে আছলায়? আচ্ছা রে বাবা, যাইয়ার গি, আসসালামু আলাইকুম। যাও। আয় বেটি, আমরা দেখি গিয়া মনাইর বাড়ি পাইনি, পাইলেও দয়া করি ফিরতাম। মনাইদা, আয় মনাইদা, মনাইদা। ইয়াল্লা, জানে আর জানে না রে, এগু বাদে এগু আইন রে। বাড়ি যাও। না খাইতাম পাররাম, না বইতাম পাররাম, কে কিতা রে? তুমার বাড়িত বুলে মতই আর তার বাপ আইছলা, আমার বাপরে হুমকি দেওয়া, ইখান কিতা জানি? আমি ইতা জানি না। কেনে জানো না কেনে? তুমি বাড়িত থাকো না নি? দেখছইন, দেখছইন, নিমসা ফুয়া কিতা মাতের রে, যেমনে না গেলাম, ধরবো না রে, ধরি এখন মারি ফেলাই দিমু, খরাপ খানর, খরাপ খানর, তোর বাপে জ্বালার, তুই জ্বালাইরে, মতইয়ে জ্বালার, মতইর বাপে জ্বালাইরে, ইতা কিতা? আরে মুখ বন্ধ করো। এই তো। জোয়ানকে দেখায় না আমার লগে। ও বউ তো শক্তি দেখায় জানো নি? আমার কাছে জানো নি তুমি কিতা? আমার জানে আর জানে না কি? এরে, এরে, আমি কিতা বাড়ি ঘরো থাকতাম না রে, তুমরার খিয়ালো? তুমি বাড়িত থাকো, তুমার বেটিও বাড়িত থাকো, আমি একটা প্রশ্ন করছি, আমার কেমনে প্রশ্ন উত্তর দাও। থাকতাম? তুমরা এগু বাদে এগু আইতা। ইখান কিতা? তুমরা ইখান কিতা খেলার মাঠ পাইছো নি? আইতা এগু বাদে এগু আইয়া গোল দিতা আইয়া। আর ওটা, ওটা নাই বিরিঙ্গর মাত মাততা। ইয়া, সুবহানাল্লাহ, সুবহানাল্লাহ। ও তো মাত মাত, এখন আমি তুমার একটা প্রশ্ন করছি, উত্তর দাও। কেনে মাতিস? কে রে? বাপর তো বাড়ি বেটার লগে মারি দাও দুইবার। এরে রে গো হুনো, তুমি ফুয়াগুতারে মাইরো না, বুঝাইয়া বিদায় করি দেও। বুঝাইয়া বিদায় করতাম না নি, বুঝাইয়া বিদায় করতাম। ও বাবা। জি। ও বাবা, আফুতি। বিষয় অইছে কিতা জানো নি? চাচা আছলাম না বাড়িত। চাচা বাড়িত থইয়া দেখি তুমার বাপে অখান মতি বেটারে বান্ধিয়া রাখছে। কেনে? বুঝছো নি, মতির বাপে। চাচা জিকাইলাম, কিতা অইছে ঘটনা, বাদে দেখা যায় তারা কি কথা কাটাকাটি করছে। করিয়া একজনে আরোজনে বান্ধিছে। বুঝছো নি, ও তারে ফুতো অখন আল্লাহ কা বাঁচতে বাড়ি থাকি যাও। দৌড়া মিয়া, হাছা কথা কইরায় নি তুমি? তাইলে তুমি কিতা আমার ডঙ্গিয়া নি, তুমার লগে আমি ইয়ার্কি করতাম? বাড়িয়া যাওগি, বাল্লা বুকে কইতাম। আমার কিন্তু প্রেশারের রোগ ওলান বাড়িয়া যাওগি। বাবা, হুনো, রোগে বাড়ে ওকা দেখা তাই বাড়ি যাও। আগে তুমি আমারে কও, আমার বাবা কই? মতি বেটা কই? মতি বেটার বাপ মতই কই? অখান কও। তুমার বাড়িত আওয়া বাদে তো আমার বাপরে তুকাইয়া পাইরাম না। এরে হুন রে বা, তোর বাপ কই তুই গিয়া নিজে তোর দয়ন নয়ন দি গিয়া তুকা, বুঝছস নি? ইতা বেজাল আমি জানি না, গিয়া দেখ তোর বাপ কই মরছে না দুনিয়াত অখনো উঠিয়া ছয় চক্কর দের। যা, যা, আল্লাহ কা বাস্তে বারো। আমি যাইতাম না, যাইতাম না, তুমার বাড়িত ঘটনা ঘটছে। তুমি আমার বাবারে তুকাইয়া আইনা। বললাম মাইর মারমু নানি রে, জানে আর জারেন না যাগি। আমার বাবারে দিলে তুই মুখি। যা গি তুই। কানে? আমার বাড়ি থাকি যা। এ ঘরে যা। ও শাশুড়ি মা, তুমার বেটারে কও না, আমার বাবারে তুকাইয়া বার করি দিতো। তোর বাপরে আমি কেনে তুকাইয়া বার করি দিতাম? তোরে কইছি না তুই বাড়ি যাইতে থাকি। যাই না। ও শাশুড়ি মা, তুমার বারবার করে তুমার বেটারে কও। আবার, আয় রে, এ মুনাফিকর বুয়া, যাস না কেনে? যাইতাম না, যাইতাম না। বাড়ির শান্তিতে থাকতাম না তুই। শান্তিতে থাকবা। খাওয়া ধরছি, তুই থাকি। যদি আমার বাপরে তুকাইয়া পাই না, তুমার বেটা আন্দি লই। আমার লগে পাওয়া যাইতে পারি না। খরাপর বুয়া, খরাপর আচ্ছা, আইও, আইও, আমরা দোয়া লাগাই দিমু, আর ডাকলে তো বার হইতাম না। আইও, আইও, আইও। না, শান্তি দিরা ঘুমাইতে দিও, হায় রে, হায়, হায়। দরজা লাগিয়ে। আর কোনো গাইলে তো, যা। দরজা লাগিয়ে। আমার নামে বাপের বাড়িত তো বিচার চলে। এই, অন্য বাপ্পু আগারাও চাই। মনাইর বাড়িত গিয়া কিতা কইয়া আইছো? আমারে ফিটাত গেছলায় নি তার বাড়ি? খবরদার কইলাম, হিদিন আমি আছলাম না লগে, আমার বাপরে নিয়া বাড়িত রাখছো, বানছো, মারছো, কুন্তা মাতছি না, এখন আমি লগে। হ্যাঁ, ইয়াল্লা নে, রাইয়ে মাতইন যে জানে করি, এক লাতে কোমর তো রাখতাম পারলাই, আল্লাহ রে আল্লাহ। খবরদার কইলাম, নেড়াই বেড়াই মারাইও না। আমার বাপ অইলা হিরো, হিরো মিয়া, হিরো। কইরাম নু। আচ্ছা, ওয়াও। আচ্ছা, বা শুনা, হিদিন আমার বাপরে নিয়া বাইন্দা মারলা কেনে, অখানর উত্তর দেও আগে। আল্লাহ কি চুরি, তোর বাপরে জিকা কর। শাবানা ভাবির বাড়িত গিয়া কিতা করে তোর বাপে? হে কইতো কিতা? আমি কই হুন, আমি চা খাই, পান খাই, গফ করি। সোনা মাই গো, চা খাই, পান খাই, জানে তো করবে, বুলি করে তোমার কি? দূর মিয়া, দূর মিয়া। ওবা, তুমি একবারে পাগল অই গেছো রে বাবু। হারাম দিরাম কুদাম একটা। ওবা, ওয়ার সামনে বাপরে মারলে কিলা লাগে না নি? ওই, ওই। আমি যে থাকি না, দুই একটা মারলে মার দিয়ে যাও। ঘটনা অইছে কিতা জানো, যে শাবানা ভাবি আমার যে কয়, হে, আমি যাই কেনে। আচ্ছা, আচ্ছা। শাবানা ভাবি আমার ধর্মর ভাবি বানাইছে। আচ্ছা। আমি গিয়া কান্দাত বই গফ করি। আমার একবার আন্তরিক একটা সম্পর্ক। এ নিমরাই যায় গি, দুন্দার দুন্দা কুন্তা চিনে না, খালি কাকা কইয়া মাতবো, আসর ঘরো আস। হে মতই, কিতা কানাকানি করে? কিতা মাততাম বা, কিতা মাততাম? তুমি মনো করছো কিতা? আমি তার লগে প্রেম কররাম। তারে জানে মারার হুমকি দিরাম, হুমকি দিরাম। আচ্ছা, তে ঠিক আছে। এ, কিতা ঠিক আছে আর কিতা হুমকি রে মতই? আমি দেখা যায় কুন্তাও বুঝলাম না। কিতা বুঝতাম না, কিতা বুঝতাম না? কিতা কিতা বুঝতাম না? কিতা মতই? ও মিয়া, বুঝছো না কেনে? বুড়বক রে, বুড়বক। বাপরে, আমার সামনে যখন মারো, কিলা খারাপ লাগবো। এক কাম করিও, তোমারে পালাটা বুদ্ধি দেই। আমি যে লগে থাকতাম না, দুই একটা মারলে মার দিও। এ রে, হুনো, আমি এক কথা কইরাম, আমার সামনে আমার বাপরে কুনু সময়ও কুদাম কাদাম দিয়া মাতবায় না, না করলাম। হ্যাঁ? হ্যাঁ। সাব্বাস বেটা, বাঘর বাচ্চা, তোর লাখান ফুয়া থাকতে আমার ডর কিতা? না, না, তোর কুনু ডর নাই, তোর আর ডর কিতা? তোর তো গেলে একবারে জান যাইতো, আর জানর লাগি কেউ কিতা মায়া থাকে নি? কিতা রে মতই, তোর সামনে অত বড় বড় কথা কইলে তুই কিচ্ছু মাতস না, আমার তো জান নিয়া আসিস। আচ্ছা, যাও। সাবধান, সাবধান কইলাম মন্তাজ চাচা, তুই কিতা? এই, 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 এই। ওরে আল্লাহ, আল্লাহ, চুপ থাক। হবে, হবে, হবে। আল্লাহ, আল্লাহ, বাংলোর যা চুপ। কিতা বা? বুঝলাম না, বেটায় আমার কথার দিকে উল্টা করিলিলো। তুই আমার কথা হুনস না, এর লাগি তো উল্টা পাল্টা অইবো। আচ্ছা রে বা, আচ্ছা, চিন্তা করি না, চিন্তা করি না। আমি থাকতে তোমার কুনু ভরসা নাই, আটো, আমি আছি। এখন তো আমি দেখমু, দেখমু রে, মন্তাজ মিয়া দেখমু, আমার বাপের লগে দেখমু। ও মনাই ভাই, মনাই ভাই, হ্যাঁ, দরজা তো খোলা বেটি। হায়, হায়, ইতে, ইতে। মনাই ভাই, আয় গো মাই, আয়, বও, বও। ও মনাই ভাই। ইয়া আল্লাহ, কে গো? আরে বা। এ সাব, মানুষে এক ঘরো হামাইলা কিলা, তুই কিতা দরজা লাগাইছস না নি? ও, দরজা তো আমি তোমার সামনে দরজা খোলা আছিল রে বাবাই। দরজা খোলা আছে? ও। ওই তো বাড়ি, মনে হয় সিটকারি লাগছে না। সিটকারি লাগছে না জানি। কিতা রে, হে রমজান আলী, তোমরা কিতার লাগি আইছো? কও চাই। তোমরার তো কুনু মাইর অইছে না, যা ঝামেলা অইছে না। ই আমার গেছে কেনে আইছো, কও চাই? আমরার মাইর দর কুন্তা অইছে না রে বাবাই। আমি আইছি মন্তাজ আলীর খুঁজে। মন্তাজ আলী কই? এ রমজান আলী, ইখান কিতা মন্তাজ আলীর বাড়ি নি? তুই যে অনো আইয়া মন্তাজ আলীরে তুকাইরে, তুই যাগি, তুই যাগি ইখান থাকি উঠি। আচ্ছা, কও চাইন রে, মন্তাজ আলীরে তুই কিতা করতে? কও গো মাই, কও, মন্তাজ আলীয়ে কিতা করছে? ও বা, মন্তাজ আলী না। ও চাচা, মন্তাজ আলীর ফুয়া যে আফজল নানি, আমারে রাস্তাত পাইলে যে ডিস্টার্ব করে। জানে অলান কইরা কিতা যে কইতা। ও বেটি, ও বেটা রমজান আলী, ইতা সয় সমস্যা লইয়া তো মন্তাজ আলীর গেছে গিয়া কইতে। ই আমার বাড়িত কেনে ফুরি লইয়া আইলে? মন্তাজ আলীরে রে বা তার বাড়িত গেলে পাওয়া যায় না। হুনছি হে দিনো রাইতে অনো থাকে, ভাবির লগে গফ করে, চা খায়। জানিলাইছ, ইজ্জত শেষ গো, দোনার খাওয়াইতায় নি চা পান, অতা লইয়া গফ করতায় নি। আস্তা গাঁও মাসে পড়ছে। তো তুমি কিতা আমারে সন্দেহ করো না কিতা? ইতা তো তোমার বন্ধু, তুমি যদি লইয়া আইতায় না, তে তারা আমার ঘর পর্যন্ত আইতো পারতো না। তুমি লইয়া আইছো গতিকে তো তারা আইছে, ইনো আমার দোষ কিতা? ও মনো, ও, তোমার তার মাইর খান বন্ধ করো রোগো। আমার কথাটার উত্তর এখন পর্যন্ত আমি পাইছি না। তোর কথার উত্তর কিতা দিতাম? আইছি মানতে গিয়া পানি খাইতাম পারছি না, এগু বাদে এগু আইতে আছে আমার বাড়ির মধ্যে, কিতা, ইতা কিতা? আমি তো বাড়িতে ঘর ছাড়ি যাইতাম কি নি? আল্লাহর দোহাই রমজান ভাই, তুমি তাইন এবলা আমার বাড়ি খান্তা তাওয়া বন্ধ করো, আর আমরার ইজ্জত খান্তা বাঁচাও। হ্যাঁ? ওটা একটা কথা অইলো নি? তুমি বুড়া বেটি, তোমার ইজ্জত বড় না আমার ফুড়ির ইজ্জত বড়? হাছা কথা। হ্যাঁ রে, অখন কিতা আমি তোর ফুড়ির ইজ্জত বাড়ি যাইতাম নাকি? তে দিতায় না নি? মন্তাজরে তো তুমি তাইন আশ্রয় দেও। হায় রে হায়, মন্তাজর ফুয়া আফজলে ডিস্টার্ব করতে, ইখানো কিতা তোমরা আইয়া আমারে দোষারোপ কররায়? যা, বাড়ি যাও, বাড়ি যাও। এরে মনাই ভাই, এরে দেখছো কিন্তু, বেশি করে নিতে। তুই বাড়ি, বাড়ি তুই, উঠ, উঠ। ভাবি, তুমি সাক্ষী। উঠ। ছি, ছি, এই যা, যা। ইয়াল্লা, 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 বাড়ির মধ্যে থাকতে পারলাম না। থাকতে পারলাম না। ও, আইজ প্রমাণ অইতো। আইজ ডাইরেক্ট প্রমাণ অইতো। যদি তোমার বাপর দুষ অয়, আমার সামনে তোমার বাপর বিচার করতে অইবো, মনাই বন্ধু। মনাই, এই, ইখানো আমার বালা একটা পাওয়ার আছে। আমি বালা একটা ইজ্জতে আছি, মনাই বন্ধু। এগুন। আল্লাহ আকবার, আর জানে যারের না। আর জানে যারের না, বাড়ি ঘর লাগাইয়া আবার যাইতে কি অইবো কোন না, না, যাওয়ার বিষয় না, তারার উত্তরটা দেও ভাই। কিতা? উত্তর দেও তুমি ওখান, যে আমি যে তার বাপরে বান্ধিয়া ফিটিছি, কয়েকটা দিছি, যে ইনো দুষ্টা কার আছে? চাচা, কও। কিতা কইতাম? আমি তো বাড়িত আছলাম না রে, কার দুষ আর কার গুণ, ইতা আমি কিচ্ছু জানি না। না, না, আমি বিস্তারিত তুমারে কইছি, ওখানটা বুঝাইয়া দেও, স্যার কিলা। তুমি মাতো কেনে বেশি বা? কও বা। হেই বেটা, কইলাম না, ইতা আমি কিচ্ছু জানি না। জানি না কইলে তো অইতো না বাবাজি, ঘটনাটা ঘটছে তুমার বাড়িত। হয়, হয়, ঘটনা তুমার বাড়িত ঘটছে, তুমি জবাব দেও। আমি জবাব দিতে পারতাম না, আমার বউরে জিকাও, তাইন দিবা জবাব, দেউক্কা তুমি। আল্লার দোহাই লাগে মতি ভাই, এবলা আমার বাড়ি থাকি বারাইয়া যাও, আর জানে যারের না। বুঝলাম না, অতদিন চা পানি খাবাইলায়, আইজ অত গুসা করো কেনে? তাইন তো গুসা করিয়া মাতরা, তার বাদে তো তুমার শরীলো আত তুললা না, আমার যদি গুসা উঠে তুমারে ফাট মারি। দূর হ মিয়া, আমার বাপ তাইন না, আমি বল দেখলাম না তুমি, হ্যাঁ? না, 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 কোনটি পারো কিন্তু? জোর কইলাম। মনাই ভাই, তুমার ঘরো, তুমার সামনে, দেখলায় নি আমারে মারি দিলো। ইতা মাতিস না রে মতি, হুন, আমি তুমরার সামনে নি চউখ থাকিতে অন্ধ। ই ঘর আমার নায়, তুমরারে দিলাইছি, তুমরা যদি অনুমতি আমারে দেও, তাইলে অউ বাড়িখানতাত আমি থাকতাম, তুমরা আল্লার ওয়াস্তে বারাইয়া যাওগি। আর জানে সহ্য অর না, বুঝছো নি? কিছু বাদে দেখবা তো সব হালাই দিলে বাসায় লিমু, ফেনো ঝুলিয়া। না বন্ধু, তুমি ইখান কইও না, তুমি যদি ফেনো ঝুলি যাও, আমার এত সুন্দর ভাবি কে তার দায়িত্ব নিবো? ই বেটির দায়িত্ব তুমারে দিলে। তুমি আছো, মতি মিয়া আছো, এর মাঝে রমজান আলী আছে, বুঝছো নি? তুমি তাইন থাকতা, আমি ভাই এখানে টেনশন করতাম বেটি লইয়া, বেটি ছাড়ি দিমু। ছি, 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 ইতা কি জাত মাত মাতো? যেমনে মারমু চড়, খবিস খানোর আর একটা কথা কইবেন না। তুই বাদ, তোর লাগি আইজকু অত খান। গাঁওর মাঝে মুখ দেখাইতাম পারলাম না, বাড়ির মাঝে থাকিয়া, এগু বাদে এগু আইরা, এগু বাদে এগু আইরা। ছি, ছি, ছি। মন্তাজ আলী, দিলে শেষ। যা, যা, সাদা কর। খবরদার মনাই মিয়া, আমরার সামনে তুমি আমার ভাবিরে অত অপমান করতায় পারো না, এখনো আমরা বাঁচিয়া আছি। ও মিয়া, তুমি তো লম্বা লম্বা মাতো কেনে? তুমি দেখলায় নি, আমার বাপে কুনু মাত মাতরা, মাতরা নি? তোর বাপর লগে নি আমারে মিলাই দিন, ও মনাই, ও বন্ধু, ও দে। তোর বেটা, তোর বন্ধু কি? খবিস খানোর, মানষর বাড়িত যাইতা কিতা লাগে? দেখো, ঢং দেখো, বেটাইন্তর। হ্যাঁ, ও কিতা মাতলো বে মতিয়ে? এ মতি। আচ্ছা, গাঁওর মানষে কইন না নি, তুই কুকরি খানা। কিন্তু আমি বিশ্বাস করতাম না। কিন্তু এখন এই মুহূর্তে আমি দেখলাম, তুই আসলে একটা কুকরি খানা, খানার ঘরর খানা। উঙ্গা খবিস খানোর, এই, ইখান আমি কিতা ঢং কররাম রে? তোর চাচায় করের। ওবা, ই আমার বাপের চাচা নায়, বাপের বন্ধু, লয় ঠিক করো। লয় ঠিক করো, আর ই আমার ভাবি অখন মাথাত রাখিও। চাচা, ও তো। কিতা? তারা অইলো গিয়া বন্ধু, চাচা অইলো কোন দিন? এ রে, অতটা তুই যখন জানি তারার কথা চিন্তা করে, তাইলে তারার লগে তুই যা। আমার ঘরে তুই থাকতে ও পারবি। ভাবি আইও, অতটা সহ্য করি না, আমরা খাইলে তুমি খাইবা, ভাই। যা, যা, তারার লগে যা। যা, বারে। বারে, আইও। বারে, ঠিক কর। যা, যা। অফিস, যা, যা। দেখ, দুনিয়া কোন তালে চলে। যা। ছি, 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 ছি। মান ইজ্জত কুনু কিচ্ছু রাখা যায় না। কুনু কিচ্ছু রাখা যায় না। যা, দেখ দুনিয়া কোন তালে। এই গো, এই অনো খাড়া আছেন, অনো খাড়া আছেন। কিতা বিষয়, তোরেও মিলে না, তোর বাপরেও মিলে না, তোমরা থাকো কই? আর আমার ফুড়ির লগে অত বেয়াদবি কিতা লাগি করো? ওরে বা শ্বশুর, বেড়ে, বেজালো টেজালো যাইও না। আইও, আমরা দুইও পক্ষ না, একটা মীমাংসা যাইছি। মীমাংসা কিতা? আপোষ মীমাংসা নি? জি না, জীবনেও তুমাতানর লগে আপোষ মীমাংসা অইতা নায়। হায় রে বা, ও বুঝো তোরা, বড় করে ওখানে। একটা জিনিস বুঝো না ওখানে। ও যে কথা আছে না নি, এক গাছো বড়ই ধরলে 10 জনে ইটা মারে। তুমি অইলায় গি ফুড়ির বাপ, তুমার ফুড়ি আছে। আমার লাখান অলা তো একজন যুবকে প্রেমিক অইয়া তুমার ফুড়িরে একটা ফুলর লাখান টুকা দিবো। ইগু ভালোবাসা যদি অ্যাকসেপ্ট করিলায়, তে করলো, না অইলে তুমার লাখান অলি গুড় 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 করবো। তুমি মানিলাও না অনে। না আব্বা, মানিও না তুমি, তার লগে আমার যাইতো নায়। ইখান তুই কইতে কেনে বেটি? আমি তো দেখলাম তার লগে তোর যাইতো নায়। কেনে আমার লগে যাইতো নায়? তুমি সুযোগ দিলে তো যাইবো গি। একটা খালি সুযোগ দিয়া দেখো রে বাবা, তুমার ফুড়িরে লইয়া আমি দুই চউখ দিয়া মুখায় যায় ওবাদি যাইমু গিয়া। ও মে, তুমি বুঝরায়ও না, ই যাওয়া, হি যাওয়া নায়। তে কুন যাওয়ার কথা কইরা? শ্বশুর বাড়ি যাওয়ার কথা কইরা না নি তুমি? ও সোনা রে, ওলা শকুর নি শ্বশুর বাড়ি যাইতা। কিতা বা চাচা, পাইছো নি তারারে? দেখরায় না নি, এগুরে পাইছি। আর এগু মনে হয় বন জঙ্গলে ঘুরে রেবো। শোন মামা, তুমি বিশ্বাস করিও না, আমার বাবা গরু ছাগল না বন জঙ্গলে থাকতা। ও কথার মাঝে কথা যাবা না, ওটার গরু যায়। বেটি নানি বাবারে যে মায়া করে, আপন দেওরর লাখান, নিজর দেওর, মার পেটর দেওরর লাখান। ওই, ওই, খেয়াল রাখিস, কুনদিন তানরে বান দিলাইবো তারা। ভুল কইলে রে বা চান মামা, আমার বাবা বান খাইতা কেনে? বান খাইলে তো আমার হবু শ্বশুর রমজান আলীয়ে খাইবা, ও মতি মিয়ায় খাইবা, আমার বাবা খাইতা নায়। এই, কিতা মাতস, কিতা কস, হে? বান খাইতাম পারে। তোর বাপর লাখান আমি নি। বান খাইলে তোর বাপে খাইতো পারে। ইয়া মাবুদ, তুমি আমার বাপর লাখান নি? আমার বাপর কান্দা সইতা পারতা না। আমার বাপর কমরো পড়বায় তুমি। তুমি তো অত বড় বাট্টি বেটা। এ রে, লাম্বা বেটার ফুয়া। ভুলেও আমার আব্বার বিরুদ্ধে কিচ্ছু মাতবা না। আমি তো তুমার বাপর সম্পর্কে কুন্তাও কইতাম চাইরাম না। আমি চাইরাম দুইও ফ্যামিলির সম্পর্কটা নানি মীমাংসা করিলিতাম। আর তুমার আমার I love you সম্পর্কটা গভীর অইযিতো। দূর কেন? ওলে গো, শয়তানর শয়তান কুনানুর। আমার কোমরো মনো কয় দুখ দিলাইছে, মানে কোমরে লড়ে গো। এ সঞ্জনা, তুই যা বাড়ি ছাড়ানি গিয়া নানি সরিষার তেল লইয়া আয়, আমার কোমরে একবারে মালিশ করিয়া দেওয়া লাগবো। সরিষার তেল না, সুত্রা পাতা চিনো নি, সুত্রা পাতা ডলাইমু। ও অইছে বা, যেমন বাপ তেমন ফুড়ি। এরে চান মামা, ফুটিলে বুঝি যা, যেমন বাপ তেমন ফুড়ি মানে তুমি কিতা কইতে চাইরায়? পাগল থাকি। পরে তোমরা ফুটিলে আমার মানে গুদ খাইলিমু। তে আর যাইরাম কি? না, যাইরাম তা কিতা হুনো? দেখো নি, হসুর আব্বা, আমি কিলান করি বাগাই দি। কিলা বাগাইছো না নি? কেডার অই গেছো না নি? অখন বাপে আর ফুড়িয়ে লইয়া গিয়া এমন ডলা দিমু জানো নি তুমারে। তোর বাপ কই? তোর বাপ কই? জানি না, মনে হয় চাপাটা বাটি বাড়ি মনে হয়। বাঘ, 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 বাঘ কই? দেখি তার বাপে ভাই। ও টিপা টিকু না নর। ফুড়ি কো তার বিয়া লইলে তো দামান মারাইলাই নে। ইলা দামান তো কেউ পাইতায় না। পাইতায় না। আস্তা এলাকা তুকা দোকানে দামান পাইতায় না। সরল সরল দামানে গো আছিল। পাইবায় শয়তান, পাইবায় তুমার লাখান শয়তানে গু। দেখো সাইন্ডে বাসুন না। কত সুন্দর সংসার আমার চলের, চলের, চলের। খালি একমাত্র বন্ধু বান্ধবর লাগি। আইজকু অত খান। বউ গুতারে মারিয়া ধরিয়া বাপর বাড়ি ফাটাইছে, খেদাইয়া দিলাম। দেখো, ঘরর মাঝে চা এপটিও রান্ধরা মানুষ নাই। অলান এক সমস্যার মাঝে আছে। যে মরি যাই তাইলে মশা মুখে দি যে হামাইবা। আর বারইতে না, মশা খেদানির এগু মানুষ নাই। ডর করে গিয়া একলা উঠতে। নাই, ই দুনিয়াতে আপন বলতে কেউ নাই। ও কে আইতে? ও মনাই, মনাই রে, ও বন্ধু আমার, আমরার আসলে একটা ভুল অই গেছে। তোর বউ পাক পবিত্র, তোর বউর চরিত্রত কুনু দাগ নাই। এইলা কি আমরার মাঝে মাইর করিয়া নানি তোর বউর উপরে বদনামি বানাইয়া তোর বউরে আমরা নানি বিরাট বড় একটা সমস্যার মাঝে ফালাইছি। আল্লার ওয়াস্তে আমরারে তুই মাফ করিয়া দিলা রে বাবাই। আমারে ইতা বিষয়ে তুমি তার রিকোয়েস্ট করিও না, আমি ইতা রিকোয়েস্ট রাখতা পারতাম না, বুঝছো নি? সাবানা, তুমি যাওগি, তুমি যাওগি, আমি ইলা নষ্ট অইতাম চাইরাম না, গাঁওর মানুষে আমারে বউততা কইলাইছইন, একমাত্র তুমার লাগি যাওগি। তুমি বুঝো না কিতার লাগি, আমার তো কুনু দোষ নাই, তারা বেকার আমারে দোষী বানাইছইন তুমার গেছে, গাঁওর গেছে। আল্লার ওয়াস্তে আমারে মাফ করো, আমি যাইতাম কই? ও মনাই, বুঝো রে বা, আমরাও খারাপ নায়, তুমার বউও খারাপ নায়, তুমার বউর গেছে অখানে গই আমরা কি একটু চা পান খাওয়ার লাগি আর তুরা গফ করার লাগি। ও বা কি আর কুন্তাও নাই, ইনোর মাঝে আল্লার কসম রে বাবাই। তারপরে ভুল অইছে বা, কাকু তুমার জান বুঝছো নি? বেগানা নারী পুরুষর সামনে পড়া ঠিক নায়। অয়, হাছাউ কইছে। আমরারে মাফ করি দিলা রে বা মনাই। ওই, ওই, আমরা আর আইতাম না। ঘটনা অইছে কিতা জানেন, যে কুনু মানষে নানি বুড়া মানুষ আইয়া হারলে বা এগু যুদি বেটিও বাড়িত থাকে সন্দেহ করে, ইটা চরম খারাপ, ঠিক আছে? তুই বাড়িত না থাকলে আর জীবনে আইয়া ফাড়া মারতাম না। আল্লার ওয়াস্তে মাফ করিয়া দিলা রে বাবাই। বড় এক ভুল অইছে, আমিও তার লগে বইতা করিলছি, তুমিও আমারে মাফ করিয়া দিলা। মাফ করছি। এ বেটা, মন্তাজাল্লি, তুমরা আমার বন্ধু মানুষ, তুমরা আমার বাড়িত আইতায় না। হুনো একটা কথা কই, আমি তো তুমরারে নিষেধ দিয়ার না আমার বাড়িত আইতায় না। আমি তো জানি রে বন্ধু, তুমরা ঠিক আছো, তুমরার ছয় চরিত্র ঠিক আছে। আমার বউও বালা মানুষ, তাইরও ছয় চরিত্র ঠিক আছে। তুমরা আমার বাড়িত আও, প্রতিদিন আইয়া গপসপ করো, খেলাধুলা করো, বুঝছো নি? এর মাঝে অইছে গিয়া তুমরা চা পান খাও, কিন্তু কথার লগর কথা অইলো কি, ইখানো আইয়া ঢং তামশা করতায় কেনে, মাইরদের করতায় কেনে? ও তো মাইর খান্তা লাগাইছো, মানষে আসে, মানষে আসে। না মনাই, আর আইতাম নায়, মানুষও আসাইতাম নায়। আমার অউ ভাতিজায় একটা ঠিক কথা কইছে, বেগানা নারীর কান্দাত বেগানা পুরুষ আওয়া ঠিক নায়। আইজ থাকি তওবা করলাম, কুনু দিনও বেগানা নারীর কান্দাত বেগানা পুরুষ অকল আইতাম না। কথাখান মনে থাকে জানো।